హరే కృష్ణ భక్తులందరికీ గీత 18 రోజుల క్లాస్లో 4వ రోజు 4వ అధ్యాయం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ ఈరోజు హరే కృష్ణ మాతాజీ లైవ్ కనిపిస్తోంది కదా? కనిపిస్తుంది మాతాజీ. ఓకే, లింక్ షేర్ చేసే మాతాజీ. ఓకే, వెరీ గుడ్, థ్యాంక్స్ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ హరే కృష్ణ. 4వ అధ్యాయము దివ్య జ్ఞానము. ఈ 4వ అధ్యాయము ఈ భగవద్గీతలో ప్రతి అధ్యాయం ఒక యోగం అయితే దీనిని జ్ఞాన కర్మ సన్యాస యోగ, జ్ఞాన కర్మ సన్యాస యోగ అని ఈ అధ్యాయానికి పేరు. ఇది దివ్య జ్ఞానము మనము ఇందులో చూస్తాము. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. శ్రీకృష్ణ భగవానుడు ఇలా పలికారు, నశింపులేనటువంటి ఇమం వివస్వతే యోగం ప్రోక్తవానహం అవ్యయం. సో ఈ అవ్యయమైన నాశనం లేనటువంటి ఈ యోగాన్ని నేను వివస్వానుకు చెప్పాను. వివస్వాన్ మనవే ప్రాహ, వివస్వాన్ ఏమో మనువుకు చెప్పాడు, మనుర్ ఇక్ష్వాకవే బ్రవీత్, మనువు దానిని తిరిగి ఇక్ష్వాకునకు ఉపదేశించారు అని చెప్పి ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. సో ఈ అవ్యయమైనటువంటి ఈ యోగ శాస్త్రాన్ని నేను మొదట వివస్వానికి చెప్పాను, ఆ తర్వాత ఆయన మనువుకు చెప్పారు, మనువు ఇక్ష్వాకుకు చెప్పారు అని భగవంతుడు ఈ శ్లోకంలో చెప్పారు. నెక్స్ట్, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానము అలా ఏవం పరంపరా ప్రాప్తం, ఈ ఇమం రాజర్షయో విదు. సో ఈ దివ్య జ్ఞానము ఇలా ఇది ఈ భగవద్గీత జ్ఞానము, ఈ దివ్య జ్ఞానము ఇలా పరంపరగా ప్రాప్తమవుతూ ఉంది. అంటే పరంపరగా అందరికీ వస్తూ ఉంది, అందరూ పొందుతున్నారు పరంపరగా. అలాగే రాజర్షులందరూ కూడా తెలుసుకున్నారు, విదు వాళ్ళంతా కూడా తెలుసుకున్నారు. అలా వస్తూ ఉంది ఒక గురువు దగ్గర నుంచి ఒక గురువు. ఏది ఇప్పుడు భగవంతుడు వివస్వానికి చెప్తే వివస్వాన్ మనువుకు చెప్తే మనువు ఇక్ష్వాకుకు చెప్తే అక్కడి నుంచి అలా ఒకళ్ళ నుంచి ఒకళ్ళకు తరతరాలుగా పరంపరగా వస్తూ ఉన్నది. రాజర్షులంతా కూడా అర్థం చేసుకున్నారు ఈ జ్ఞానాన్ని. అయితే సకాలే నేహ మహత యోగో నష్ట పరంతప, కొంతకాలానికి ఈ మహాయోగము మనము అంటే పోయింది రావటం. ఏది ఈ పరంపరా ప్రాప్తిలో ఎక్కడో బ్రేక్ వచ్చిందనమాట. ఎవరో ఎక్కడో ఎప్పుడో చెప్పటం ఆగిపోయింది. దానితో ఇది మనం నష్టపోయాము, అంటే దీనిని మనం కోల్పోయాము. అక్కడి నుంచి ఈ జ్ఞానం ఎవరికి తెలియకుండా పోయింది. సో సూర్యదేవుడు కృష్ణ భగవానుకి గీతను ఎప్పుడు బోధించారు అంటే
ఇక్కడ మనకు ఆ లెక్కలని చెప్తున్నాయి. సో మొత్తం మీద 120 మిలియన్ సంవత్సరాల క్రితం ఆయన బోధించటం జరిగింది సూర్య భగవానుడికి. సో ఆ లెక్కలన్నీ కూడా ఇక్కడ ఇచ్చారు. అంటే 27 సార్లు 4 యుగ చక్రాలు అయిపోతాయి. అంటే ఒక్కొక్క యుగంలో అంటే కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. అలాగే ఒక్కొక్క యుగంలో ఇంకా దానికి ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేయాలన్నమాట. సో ద్వాపర యుగం కలియుగం కంటే 4,32,000 సంవత్సరాలు ఎక్కువ ఉన్నాయి. త్రేతాయుగంలో ద్వాపర యుగం కంటే ఇంకొక 4,32,000 సంవత్సరాలు ఎక్కువ ఉన్నాయి. సత్యయుగంలో త్రేతాయుగం కంటే ఇంకొక 4,32,000 సంవత్సరాలు ఎక్కువ ఉన్నాయన్నమాట. అంటే దీర్ఘకాలం, ఎక్కువ కాలం సత్యయుగంలో ఉంది. రాను రాను ఒక్కొక్క యుగానికి 4,32,000 సంవత్సరాలు తగ్గుతూ వచ్చాయి. ఆఖరికి మన కలియుగం వచ్చేసరికి 4,32,000 సంవత్సరాలే మిగిలాయన్నమాట. సో ఈ లెక్కన చూస్తే మన యొక్క 4,32,000, ద్వాపర యుగంలో ఇంకొక 4,32,000 అంటే 8,64,000. త్రేతాయుగంలోకి వెళ్తే మళ్ళీ ఇంకొక 4 లక్షలు అంటే 1,28 లక్షలు ఎంతో వస్తుంది అంతా. మళ్ళీ సత్యయుగంలోకి వెళ్తే దానికి ఇంకొక 4,32,000 యాడ్ చేస్తే అది 1,72,00,000 చిల్లర ఎంతో వస్తుంది. సో అలా ఒక్కొక్క యుగంలో అన్నిటికంటే ముందున్న యుగంలో ఎక్కువ సంవత్సరాలు రాను రాను 4,32,000 సంవత్సరాల చొప్పున తగ్గుతూ వచ్చాయి. ప్రతి యుగానికి అంత తగ్గించుకుంటూ వస్తే చివరికి ద్వాపర యుగానికి 4,32,000 సంవత్సరాలు మిగిలాయి. సో ఇప్పటి వరకు మన కలియుగంలో సో ఈ 3 యుగాల కాలాన్ని కూడితే ఇన్ని లక్షల సంవత్సరాలు వచ్చాయి. మన కలియుగంలో ఇప్పటికీ 5,000 సంవత్సరాలు మాత్రమే గడిచాయి. సో అది ఇంకొక 5,000, అది కూడా కూడితే మొత్తం మన 4 యుగాలు ఎన్ని సంవత్సరాలు అయినాయి అన్నది తెలుసుకోవచ్చు. సో మను జీవితకాలం ఏమిటన్నది కూడా ఇక్కడ ఒక లెక్క ఇచ్చారు. సో మనువు కంటే ముందు శ్రీకృష్ణ భగవానుడు తన శిష్యుడైన సూర్యునికి అంటే వివస్వానుకు గీతను బోధించారు. సో 1,200 లక్షల సంవత్సరాల ముందు, అది మనం మిలియన్లో చెప్పాలంటే 120 మిలియన్ సంవత్సరాలు అని ఇక్కడ లెక్క చెప్తున్నారు. సో గురు పరంపర అంటే ఏమిటి అంటే ఒక గురువు నుంచి ఒక గురువు, సరి అయినటువంటి గురువు నుంచి వచ్చేటటువంటి పరంపర, అంటే సరి అయిన సంప్రదాయం నుంచి వచ్చేటటువంటి గురు పరంపర ఇక్కడ మనం చూస్తున్నాం. ఇలాంటి ఇక్కడ ఈ గురు పరంపర నుంచి వచ్చినటువంటి ప్రభుపాదను. ఈ గురు పరంపర ఏమిటి అంటే ఇక్కడ మీకు వివరాలు మరీ డీప్గా అక్కర్లేదు, జస్ట్ జనరల్ అండర్స్టాండింగ్ కోసం ఇక్కడ ఈ గురు పరంపరల యొక్క ఆరిజిన్ అంటే ఎలా ఉద్భవించాయన్నది చెప్తున్నారు. భగవంతుడు నుంచి ఈ 4 పరంపరలు మొదలయ్యాయి. ఒకటి బ్రహ్మ, ఒకటి లక్ష్మి, ఒకటి శివ, ఒకటి 4 కుమారులు. ఎవరు వాళ్ళు? బ్రహ్మ కుమారులు, సనక సనందనాది కుమారులు 4. తర్వాత వాళ్ళ నుంచి ఇలా బ్రహ్మది మధ్వాచార్యులు, లక్ష్మీదేవిది రామానుజాచార్యులు, శివుడిది విష్ణుస్వామి, కుమారులది నింబకాచార్యులు. వీళ్ళ నుంచి అందరి నుంచి తర్వాత వాళ్ళ పరంపర అలా కొనసాగింది. సో ఇస్కాన్ గురు పరంపర ఏమిటి అంటే ఈ బ్రహ్మ మధ్వ గౌడ ఆచార్యము అని చెప్పేసి చెప్తున్నారు. సో ఈ బ్రహ్మ మధ్వాచార్యుల నుంచి వచ్చింది కాబట్టి బ్రహ్మ మధ్వ గౌడ ఆచార్యులు ఈ ఇస్కాన్ గురువులు. సో మన ప్రభుపాద వచ్చింది ఈ గురు పరంపర నుండి. అది తెలుసుకోవటం కోసం మనం ఈ 4 గురు పరంపరలని చూస్తున్నాము. ప్రభుపాద ఈ గురు పరంపర నుండి వచ్చారు. సో ఇక్కడ మనకు శాశ్వతమైన జ్ఞానము అనేది ఇక్కడ చెప్తున్నారు. అసలు శాశ్వతమైన జ్ఞానం అంటే ఏమిటి అంటే భగవంతుడు మరియు భగవద్విభూతుల యొక్క జ్ఞానము, ఆత్మజ్ఞానము, మనకి భగవంతునికి ఉన్న సంబంధము,
అంటే భగవంతుని యొక్క విభూతులు అంటే ఆయన మహిమలు, ఆయన వైభవాలు, అవన్నీ అది జ్ఞానము. తర్వాత మన ఆత్మను గురించి తెలుసుకోవటం జ్ఞానము, భగవంతుని గురించి ఆయన వైభవాల గురించి తెలుసుకోవటం జ్ఞానము, మనకి భగవంతునికి ఉన్న సంబంధం ఏమిటి అన్నది అది ఈ మూడు తెలిస్తే అది శాశ్వతమైనటువంటి జ్ఞానము అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వత కథమేతద్ ద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. సో అప్పుడు అర్జునుడు ఇలా అడిగాడు, సూర్యుడు వివస్వాను నీకంటే ముందే పుట్టాడు, మరి నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించాను అంటే నేను ఎలా, అంటే దాని అర్థం ఏమిటి, నాకు అర్థం కావటం లేదు అని అర్జునుడు ఇక్కడ అడుగుతున్నాడు. ఇది ఎలా సంభవము, నువ్వేమో ఇప్పుడు ద్వాపర యుగంలో ఉన్నావు, సూర్య భగవానుడు ఎప్పుడో పుట్టాడు, మరి ఆయనకు నువ్వు చెప్పాను అంటున్నావు, ఇదేమిటి, నాకేమీ అర్థం కావటం లేదు అని అర్జునుడు అడిగితే అప్పుడు శ్రీకృష్ణుడు అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. సో మనం ఇప్పటి వరకు చూసినవన్నీ కూడా ముఖ్య శ్లోకాలేను. సో ఇక్కడ ఈ శ్లోకంలో ఏం చెప్తున్నారంటే, నేను పుట్టుక లేని వాడిని అయినప్పటికీ నేను భూతానాం ఈశ్వరోపిసన్ అంటే సమస్త ప్రాణులకు ఈశ్వరుని అయినప్పటికీ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మ మాయయ అంటే ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను. సో నేను పుట్టుక లేని వాడిని అయినప్పటికీ ప్రపంచంలో ఉన్న ఈ విశ్వమంతటికి కూడా ఈశ్వరుని అయినప్పటికీ నేను ఈ ఆది అయిన దివ్య రూపంతో అంటే నా యొక్క నిజమైనటువంటి దివ్య రూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను అని చెప్పారు. సో ఇక్కడ భగవంతునికి మనకి ఉన్న పోలిక ఏమిటి అన్నది చూద్దాం. సో భగవంతుడు శాశ్వతం మరియు ఆయన అచ్యుత అంటే ఏమిటి, చ్యుతుడు కానివాడు అంటే నాశనం లేనివారు. సో ఆయన శాశ్వతం, ఎప్పటికీ సచ్చిత్తానంద. ఆయన శరీరము ఆత్మ రెండు కూడా సచ్చిత్తానందే. మనకు ఆత్మ సచ్చిత్తానంద కానీ శరీరం కాదు. సో ఇక్కడ భగవంతుడికి మనకి ఉన్న పోలిక లేదంటే డిఫరెన్స్ ఏమిటి అంటే, భగవంతుడి శాశ్వతము, ఆయనకు అన్ని జన్మలు కూడా ఆయనకి తెలుసు. మనము జీవాత్మ శాశ్వతమే కానీ గత జన్మలను మనం మర్చిపోతాం. సో మన ఆత్మ సచ్చిత్తానందమైన మనము మిగిలిన జన్మలను మర్చిపోతాం. భగవంతుడికి ఆత్మ శరీరం రెండూ కూడా సచ్చిత్తానందాలే, ఆయనకు అన్నీ కూడా జ్ఞాపకం ఉంటాయి. రెండవది ఏమిటి, స్వకల్పనతో అవతరిస్తారు. ఆయన అవతరించాలి అనుకున్నప్పుడు ఆత్మమాయయ అంటే ఆయన సంకల్పించుకున్నప్పుడు ఆయన అవతరిస్తారు. మనము కర్మఫలం ఆధారంగా జన్మ తీసుకోవాల్సి ఉంటుంది. మహామాయ అంటే ఈ భౌతిక ప్రపంచపు మాయలో మనం ఉండి ఈ చేసేటటువంటి ఈ కర్మ ఫలితంగా మనకు జన్మ అనేది లభిస్తుంది మనం చేసిన పనులను బట్టి. మూడవది ఆధ్యాత్మిక శరీరంతో భగవంతుడు అవతరిస్తారు. ఆయన శరీరం కూడా సచ్చిత్తానంద అని చెప్పుకున్నాము. మనము భౌతిక శరీరం తీసుకుంటాం. మనం పుట్టినప్పుడు మనకు భౌతిక శరీరం వస్తుంది. అది అసత్తు అచిత్తు నిరానంద అని చెప్పారు. మన ఆత్మ సచ్చిత్తానందాన్ని, కానీ మన భౌతిక శరీరం అసత్తు అచిత్తు నిరానంద. అసత్తు అంటే ఏమిటి, ఎప్పటికీ ఉండనిది అని అర్థం అన్నమాట. తరువాతది శరీరానికి ఆత్మకు భేదం లేదు భగవంతుడికి, అద్వైత అని అన్నారు. కానీ అసలు అర్థం ఏమిటి అంటే, శరీరానికి కానీ ఆయన ఆత్మ రెండూ కూడా సచ్చిత్తానందాలే. మనకు ఆత్మ శరీరాన్ని పొందుతుంది
అంటే ఆత్మ ఆ, శరీరాన్ని పొందుతుంది. ఆ శరీరం ఏమిటి అంటే స్థూల సూక్ష్మ శరీరాలు. సో మన ఆత్మ చుట్టూ సూక్ష్మ శరీరం ఉంటుంది ముందు, ఏది మనస్సు, బుద్ధి, ఇది. ఆ తరువాత స్థూల శరీరం అంటే నిజమైన మన కంటికి కనపడే పంచభూతాలతో తయారైనటువంటి ఈ శరీరం ఉంటుంది. సో ఈ రెండు శరీరాలు, స్థూల శరీరాలు మన ఆత్మను కప్పి ఉంటాయి. కానీ భగవంతుడికి శరీరానికి కానీ ఆత్మకు కానీ భేదం లేదు. మొత్తం కూడా అంతా సచ్చిత్తానంద భగవంతుడిలో. ఐదవది, ప్రతి జన్మ ఆయనకు గుర్తుంటుంది. మనకు శరీరం మారుతుంది, అలాగే మన జన్మను కూడా ఆ జన్మని మారినప్పుడు మర్చిపోతాము. ఇవి ముఖ్యంగా కొన్ని మనం గుర్తుంచుకోవాల్సినటువంటి డిఫరెన్సెస్. తర్వాత కృష్ణుడు ఎప్పుడు అవతరిస్తారు అంటే యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. అంటే భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం తగ్గుతుందో, యదా యదా హి ధర్మస్య, ధర్మం ఎక్కడైతే గ్లానిర్భవతి భారత తగ్గుతూ వస్తుందో భారత, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం అవుతుందో అంటే పెరుగుతుందో, తదాత్మానం సృజామ్యహం, అప్పుడు నేను స్వయంగా నిర్ణయించుకుని నేను అవతరిస్తాను. సృజామ్యహం, నేను అవతరిస్తాను అని అర్థం. సో ఎప్పుడు ధర్మం తగ్గుతుందో, ఎప్పుడు అధర్మం పెరుగుతుందో నేను ఆ టైంలో అవతరిస్తాను అని చెప్తున్నారు. అంటే ఇక్కడ అర్జునుడు అడిగాడు కదా, నువ్వు ఆ టైంలో ఎక్కడున్నావు, సూర్యుడు ఎప్పుడో పుట్టాడు, నువ్వేమో ఇప్పుడున్నావు అని అర్జునుడు అడగటం కూడా తెలియక కాదు, మనలాంటి వాళ్ళు ముందు ముందు ఇది అర్థం చేసుకోలేరనే విషయంతో అర్జునుడు అడగటం జరుగుతుంది. సో ఆయన అప్పుడు నాకు పుట్టుక అనేది లేకపోయినా అని ఇక్కడ చూసాము భగవంతుడు చెప్పటం. నేను పుట్టుక లేనివాడిని అయినప్పటికీ పుట్టుక లేనివాడినైనను నాశనం లేనివాడినైనను అన్ని ప్రాణులకు కూడా ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతో, నా యొక్క నిజ రూపంతో నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను అని చెప్తున్నారు. సో ఇక్కడ అలా అవతరించడం ఎప్పుడు అంటే ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు నేను స్వయంగా అవతరిస్తాను. పరిత్రాణాయ సాధు ఇప్పుడు ఇది కృష్ణుడు అసలు ఎందుకు ఎప్పుడు అవతరిస్తారన్నది చూసాం. ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు. ఇక్కడ ఎందుకు అవతరిస్తారు అన్నది చెప్తున్నారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ఎవరు నాగసీత మాతాజీ, మీకు స్క్రీన్ కనిపించట్లేదు అంటున్నారు. మరి మామూలుగా కనిపిస్తుంది, ఒక్కసారి మీ దీనిని అడ్జస్ట్ చేసుకోండి. హరే కృష్ణ. అందరికీ అంటే ఇక్కడ మన వైపు నుంచి చేయగలిగింది ఏం లేదు. ఒకవేళ మీరు ఏదైనా అదే అందుకని మీ వైపు ఒకసారి చెక్ చేసుకుని చూడండి. హరే కృష్ణ. సో పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో భగవంతుడు ఎందుకు అవతరిస్తారు అన్నది, ఇందాక ఎప్పుడు అవతరిస్తారు, ఇప్పుడు ఎందుకు అవతరిస్తారు. ఎందుకట? పరిత్రాణాయ సాధూనాం, సాధువులను మంచివాళ్లను రక్షించటానికి, వినాశాయ చ దుష్కృతాం, దుష్టులను నాశనం చేయటానికి, శిక్షించటానికి, ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని సంస్థాపన తిరిగి పునరుద్ధరించటానికి, సంభవామి యుగే యుగే, నేను ప్రతి యుగంలోనూ అవతరిస్తాను అని ఇక్కడ ఈ శ్లోకంలో సాధువులను కాపాడటానికి, దుర్మార్గులను నశింపచేయటానికి మరియు ధర్మాన్ని పునరుద్ధరించటానికి, స్థాపించటానికి నేను ప్రతి యుగంలోనూ అవతరిస్తాను అని భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. ఈ రెండు కూడా చాలా ముఖ్య శ్లోకాలు, చాలామందికి
వచ్చే ఉంటాయి 2 శ్లోకాలు. ఒకవేళ రాకపోతే ఈ 2 నేర్చుకోదగ్గ శ్లోకాలు. అన్నీ నేర్చుకోదగ్గవే, కానీ ఇవి ఇంకా ముఖ్య శ్లోకాలు. సో ఇక్కడ భగవంతుడు శ్రీకృష్ణావతారంలో అవతరించటం మనకి ఈ చిత్రంలో కనిపిస్తోంది. నందమహారాజు తీసుకువెళ్ళి ఆయనను వాసుదేవుడు తీసుకువెళ్ళి నందమహారాజు ఇంట్లో వదలటము, ఆదిశేషుడు వెనక నీడనివ్వటము, ఇదంతా మనం ఇక్కడ చూస్తున్నాం. సో భగవంతుణ్ణి తెలుసుకోవటం వల్ల మనకు వచ్చే లాభం ఏమిటి అంటే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి అర్జున. అంటే ఓ అర్జున, నా జన్మము కర్మల యొక్క దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహం విడిచిపెట్టిన తరువాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. సో జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వత. సో నా జన్మ కర్మల యొక్క దివ్య స్వభావాన్ని తెలుసుకున్న వాళ్ళు త్వక్త్వా దేహం పునర్జన్మ నైతి మామీతి. సో అర్జున, మళ్ళీ వాళ్లకు పునర్జన్మ, వాళ్ళు దేహం వదిలిన తర్వాత వాళ్లకు పునర్జన్మ అనేది ఉండదు. నా నిత్య ధామానికి, నా శాశ్వత ధామానికే వాళ్ళు వస్తారు. సో భగవంతుణ్ణి మనం ఆయన యొక్క దివ్య స్వభావాన్ని అర్థం చేసుకుంటే మనకు ఈ భౌతిక జగత్తు నుంచి విడుదల కలిగి శాశ్వతంగా మనం పరంధామంలో ఉండవచ్చు. అది భగవంతుణ్ణి మనం తెలుసుకోవటంలో, ఆ జ్ఞానాన్ని సంపాదించటంలో ఉన్నటువంటి లాభము. ఎవరైనా తెలుసుకున్నందువల్ల ఏమిటి మనకు లాభం అంటే, జనన మరణ చక్రం నుంచి విముక్తి చెంది ఆయన పరంధామంలోనే మనము ఉండవచ్చు. అంటే ఇక్కడ శాశ్వతమైన జ్ఞానం అనేది చెప్తున్నారు కాబట్టి, ఆ జ్ఞానం ఏమిటి అంటే భగవంతుడు, ఆయన వైభవాల గురించి తెలుసుకోవటము, మన ఆత్మను గురించి తెలుసుకోవటము, ఆ తర్వాత మనకు భగవంతునికి ఉన్న కనెక్షను, ఆ యోగా అన్నది అనుభూతి చెందటం, ఇది జ్ఞానం అన్నాం. కాబట్టి ఆ జ్ఞానం వల్ల ఏమిటి మీకు ఉపయోగము అని ఎవరైనా అడిగితే, ఇది మనము ఈ భౌతిక జగత్తులో మళ్ళీ జన్మించకుండా ఈ జనన మరణ చక్రం నుంచి విడుదలయ్యి భగవంతుని ధామానికి వెళ్తాము. సో కృష్ణుడిని ఎవరు అర్థం చేసుకుంటారు? ఇప్పుడు అర్థం చేసుకుంటే ఏమవుతుంది, లాభం ఏమిటో చూసాము. ఎవరు అర్థం చేసుకుంటారు అంటే, వీతరాగ భయక్రోధ మన్మయ మాముపాశ్రిత బహావో జ్ఞాన తపసా పూతా మద్భావమాగత. సో మనందరికీ కూడా ఏమని ఉంటుంది, ఇలాగే భగవంతుడి యొక్క ధామానికి వెళ్ళాలని అందరికీ ఉంటుంది, ఈ జనన మరణ చక్రం నుంచి తప్పించుకోవాలని. అందుకని ఎలాగూ అని మనందరికీ ప్రశ్న వస్తుంది. సో ఇక్కడ ఎవరు భగవంతుణ్ణి ఈ రకంగా అర్థం చేసుకుని ఆ జ్ఞానాన్ని పొందగలరు అని చెప్తున్నారు. ఎవరట? వీతరాగ భయక్రోధ మన్మయ మాముపాశ్రిత. ఆసక్తి, భయము, క్రోధము నుండి విముక్తులయ్యి. సో ఆసక్తి అంటే ఏమిటి? ఈ కోరికల మీద ఆసక్తి, ఈ భౌతిక ప్రపంచపు సుఖాల పట్ల ఆసక్తి, ఈ కోరికల మీద ఆసక్తి, తర్వాత భయము, క్రోధము, ఇవన్నీ కూడా వీటన్నిటి నుంచి కూడా విముక్తులై మన్మయా మాం ఉపాశ్రిత, నన్నే నాయందే సంపూర్ణ స్థితులై ఉండి, అంటే నిరంతరము భగవంతుణ్ణి మనసులో ఉంచుకుని, అంటే ఏది భగవంతుణ్ణి ఎప్పుడు కూడా ఆ భావాన్ని మనం జీర్ణించుకోవాలి. ప్రతిదీ కూడా మనం కోరికలు మన కోసం చేస్తున్నాము, నాకు ఇది కావాలి అది కావాలి, నీ భౌతిక విషయాల్లో మనం ఎంత నిమగ్నమై ఉన్నామో అలా భగవంతుడిలో మనం భగవంతుణ్ణి నిరంతరం మనసులో పెట్టుకుంటే బహావో జ్ఞాన తపసా పూత మద్భావమాగత. సో ఇలా ఎంతోమంది జ్ఞాన తపస్సులు చేసి ఇంతకు ముందు పూర్వము ఇలా పూత మద్భావమాగత వారందరూ కూడా పవిత్రులయ్యి నా దివ్య ప్రేమను పొందారు అని చెప్తున్నారు. సో ఆ ఆసక్తి అంటే కోరిక, విషయ సుఖాల పట్ల ఆసక్తి, భయము, క్రోధము
వాటన్నిటి నుంచి విముక్తులై అంటే వాటన్నిటిని వదిలిపెట్టి నాయందు సంపూర్ణ స్థితులై ఉండి నన్నే ఆశ్రయించి ఇంతకుముందు ఎంతోమంది ఇలా ఈ జ్ఞానంచే పవిత్రులయ్యారు. సో ఈ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు. సో భగవంతుణ్ణి అర్థం చేసుకోవాలన్నా, ఆయన యొక్క ధామాన్ని చేరుకోవాలన్నా ముందుగా మనము ఈ రాగము, భయము, క్రోధము ఇవన్నిటినీ కూడా విడిచిపెట్టి భగవత్ చింతన, భగవంతుణ్ణి సదా మన మనసులో ఉండేటట్లుగా ఆ భావాన్ని జీర్ణింప చేసుకోవాలి. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశ. సో ఎవరు ఏ యథా మాం ప్రపద్యంతే, ఎవరు ఏ విధంగా నన్ను ప్రపద్యంతే శరణు వేడుతారో తాంస్తథైవ భజామ్యహం, నేను ఆ రకంగా వారిని అనుగ్రహిస్తాను. మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశ. సో అందరూ అన్ని విధాల ఆ రకంగా నా మార్గాన్ని అనుసరిస్తారు అని చెప్తున్నారు. సో ఏ విధంగా శరణు చొచ్చుతారు? మనము పిండి కొద్దీ రొట్టె, అలాగే మనం ఎంత భక్తి మనలో ఉంటే భక్తి అంత భగవంతుడి అనుగ్రహం మనకు కలుగుతుంది. సో ఇక్కడ భక్తి అంటే ఏమిటి, భగవంతుడిని నిత్యం మనసులో ఉంచుకోవటం, ఇదంతా ఏమిటి అంటే భక్తి అంటే ప్రేమ, గౌరవము, శ్రద్ధ, ఈ మూడు ఉన్న చోట అదే భక్తి. సో ఉదాహరణకు మన తల్లిదండ్రులు, వాళ్ళ పట్ల మనకు భక్తి, గౌరవం రెండు కూడా ఉంటాయి. అందుకే అది వాళ్ళ పట్ల ప్రేమ, గౌరవం రెండు ఉంటాయి. అదే భక్తి. అలాంటి భక్తి భగవంతుడి మీద కూడా మనము కలిగించుకోవటం నేర్చుకోవాలి, అలవర్చుకోవాలి. మరి ఈ సర్వ జగత్తుకి తండ్రి అయినటువంటి భగవంతుణ్ణి మనము తలుచుకుని ఆ ప్రేమను, గౌరవాన్ని పెంచుకుని వృద్ధి చేసుకోవాలి. సో తర్వాత కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతా క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ ప్రపంచంలో కాంక్షంత కర్మణాం సిద్ధిం అంటే కోరికలన్నీ తీర్చుకోవటానికి కామ్య కర్మలలో అంటే మనం చేసే పనులన్నిటిలో కోరికలతో కూడిన మన పనులన్నిటిలో విజయం కావాలని మనం కోరుకుంటాము. అలాగే వాళ్ళు అలా కోరుకుని మనము దేవతలను పూజిస్తూ ఉంటాము. క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. ఎందుకంటే ఈ భౌతిక ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి అని చెప్తున్నారు. జనులు కామ్యకర్మాలలో విజయం కోరుకుంటారు, ఈ లోకంలో దేవతలను పూజిస్తారు. ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి అని ఇక్కడ చెప్తున్నారు. చాతుర్వర్ణం మయా సృష్టం గుణకర్మా విభాగశ తస్య కర్తారం అపి మాం విద్యకర్తారం అవ్యయం. ఇది కూడా ముఖ్య శ్లోకం. చాతుర్వర్ణం 4 వర్ణాలు అవి నేనే సృష్టించాను. కానీ ఎందుకు, ఎలా సృష్టించాను, ఏ బేసిస్ మీద, ఏ ఆధారం మీద మనం అలా సృష్టించాము అంటే గుణకర్మ విభాగశ, గుణాన్ని బట్టి, కర్మలను బట్టి దానిని 4 వర్ణాలుగా ప్రజలను నేను విభజించాను అని చెప్పి విభాగం చేశాను. అంటే వాళ్ళ గుణాలు అంటే ఈ ప్రపంచంలో సత్వరజ తమో గుణాలు ఉన్నాయని చెప్పుకున్నాము. సో ఈ గుణాలను బట్టి వాళ్ళు ఏ జాతికి చెందుతారన్నది, దానికంటే ముఖ్యంగా వాళ్ళ యొక్క కర్మలు, వాళ్ళు చేసేటటువంటి ఆ కర్మలను బట్టి వాళ్ళను మనము ఆ రకంగా విభజించాము. ఏమిటి అంటే తస్య కర్తారమపి మాం విద్యకర్తారమవ్యయం. సో భగవంతుడు ఆయన ఈ సృష్టికర్త, ఈ వ్యవస్థ యొక్క ఈ వ్యవస్థను సృష్టించిన భగవంతుడు ఆయన మార్పు లేనివాడు కాబట్టి, ఎప్పుడు సచ్చితానందంగా అలాగే ఉండే ఆయన కాబట్టి ఆయన అకర్త అంటే ఆయన
ఈ ఈ ఈ ఈ వీటన్నిటికీ అకర్త అని చెప్పేసి తెలుసుకోవాలి అని చెప్తున్నారు. సో ఈ గుణకర్మల ఆధారంగా ఈ విభజన జరిగింది. సో అది సత్వగుణము తరువాత వాళ్ళు చెప్పేటటువంటి వాళ్ళు చేసేటటువంటి కర్మలు అంటే పనులు ఏమిటి, చదువులు చెప్పే వాళ్ళంతా ఒక్కొక్క ప్రజలను రజోగుణంలో ఉండి ధైర్యంతో ఉండి ప్రజలను కాపాడే వాళ్ళంతా వాళ్ళు ఆ కోవకు చెందినవారు. వాళ్ళ బాధ్యత ఏమిటి అంటే రాజ్యాన్ని ప్రజల్ని సంరక్షించటం, కాపాడటం. ఆ తర్వాత ఇంకొక కోవకు చెందిన వాళ్ళు వ్యాపారం చేస్తూ ప్రజలకు కావలసిన సౌకర్యాలు, కావలసిన వస్తువులన్నీ కూడా వాళ్లకు సమకూరుస్తూ ఉంటారు. తర్వాత ఇంకొకళ్ళు ప్రజలకు కావలసినటువంటి సేవలు అన్నీ చేసి ధాన్యాలను వాటిని పండించి సేవలు చేసే కోవకు ఇంకొకళ్ళు చెందుతారు. సో వాళ్ళు చేసేటటువంటి ఈ రకరకాల ఈ పనులను బట్టి మనుషులను విభజించటం జరిగింది. అంతే గుణ కర్మ ప్రకారము అని చెప్తున్నారు, కానీ పుట్టుకను బట్టి కాదు. కిం కర్మ కిమకర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. సో ఈ కర్మ అకర్మ తెలుసుకోవటంలో వివేకవంతులు కూడా తికమక పడుతున్నారట. ఇప్పుడు నేను నీకు ఈ కర్మ రహస్యాన్ని వివరిస్తాను, విను. ఇది తెలుసుకోవటం ద్వారా నిన్ను నువ్వు భౌతిక బంధాల నుంచి విడిపించుకోవచ్చు అని చెప్తున్నారు. తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. నువ్వు ఈ జ్ఞానాన్ని తెలుసుకుంటే నీకు మోక్షము శుభము కలుగుతుంది అని చెప్తున్నారు. ఏ జ్ఞానము, కర్మ ఏమిటి అకర్మ ఏమిటి అనే విషయం తెలుసుకో. సో కర్మ అనేది శ్రీకృష్ణ భగవానుడిచే 3 రకాలుగా వర్గీకరించబడింది. ఏమిటి, కర్మ, వికర్మ, అకర్మ, 3 రకాలు. సో కర్మ అంటే ఏమిటి, ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్ర విహితమైన మంగళప్రద పనులు. కర్మ అంటే ఏదైనా శాస్త్రము ఆమోదించినటువంటి మంగళప్రద పనులు. అంటే ఈ శాస్త్రాల్లో మనకు ధర్మమేది అధర్మమేది అన్నది చెప్పారు. సో ఈ శాస్త్రబద్ధంగా మనం చేసేటటువంటి ఈ మంగళప్రదమైన మంచి ధర్మబద్ధమైనటువంటి పనులు కర్మ. వికర్మ అంటే ఏమిటి అంటే శాస్త్రాలు వద్దు అని చెప్పినటువంటి పనులు, అశుభకరమైన పనులు. ఇవి హానికరమైనవి మరియు ఆత్మ అధఃపతనానికి దారితీసేవి. ఇలాంటి చెడు పనులు చేస్తే దానిని వికర్మ అంటారు. అకర్మ అంటే ఏమిటి అంటే ఫలాసక్తి లేకుండా. అకర్మ అంటే అర్థం ఏంటి, కర్మ చేయటం లేదు అన్నట్లు అర్థము. కానీ కర్మ చేయటం లేదు అంటే ఫలాసక్తి లేకుండా కేవలం అసలు సోమరితనంతో ఏ పని చేయకుండా ఉండటం ఒకటి. కానీ ఇక్కడ ఫలాసక్తి లేకుండా కేవలం భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పని. అంటే వీటికి ఇంకా మనకు ప్రతిక్రియలు ఉండవు. అంటే ఇవి జీవాత్మను బంధించవు. ఎందుకు అంటే ఇంకా కర్మకు బద్ధులు కాకుండా ఉండాలి, మనం మన యాక్షన్స్కి బద్ధులం కాకుండా ఉండాలి అంటే ఫలాసక్తి లేకుండా భగవంతుని ప్రీతి కోసం మాత్రమే మనం ఈ పని చేస్తే అది అకర్మ అవుతుంది. మనము ఆ పనికి బద్ధులము అవ్వము. అప్పుడు మనకు మోక్షం వస్తుంది అని ఇక్కడ చెప్తున్నారు. సో 3 రకాలు. కర్మ అంటే మంగళప్రద పనులు చేయటం, వికర్మ అంటే శాస్త్రాలు వద్దు అని చెప్పిన చెడు పనులు చేయటం, అకర్మ అంటే అసలు పని మీద ఫలితం మీద ఆసక్తి లేకుండా భగవంతుని ప్రీత్యర్థం పని చేయటం అకర్మ. ఇలాంటి అకర్మ చేయగలిగిన వాళ్లకు వాళ్ళ కర్మ ఫలితాలు అనేవి ఇంకా ఉండవు. ఎందుకు, వాళ్ళ ఫలితాన్ని భగవంతుడికి అర్పిస్తూ భగవంతుడి ప్రీత్యర్థం ఆ పని చేస్తున్నారు కాబట్టి వాళ్ళకు ఆ కర్మ ఫలాలు అంటవు. కాబట్టి జీవాత్మను బంధించవు. అప్పుడు జీవాత్మకు మోక్షం వస్తుంది అని అర్థం. సో ఫలితాన్ని ఆశించకుండా భగవంతుని ప్రీత్యర్థం చేస్తే అది అకర్మ.
అకర్మ అంటే భగవంతుడి మీద భక్తితో చేసేవాళ్ళు, వాళ్ళు ఏ పని చేసినా వాళ్ళు ఫలితాన్ని ఆశించకుండా భగవంతుని ప్రీత్యర్థం చేస్తారు. కర్మ అంటే మంచి పని, అంటే ఒకళ్ళు అవసరంలో ఉన్న వాళ్ళకి దానం చేయటం కానీ, ఉదాహరణకు అది చూపిస్తున్నారు, దానం చేయటము అలాంటివి మంచి పనులు. ఆ తర్వాత వికర్మ అంటే ఇలా చెడు పనులు చేయటం వికర్మ. వద్దు, శాస్త్రాలు చేయొద్దు, చేయకూడదు అని చెప్పే పనులు చేస్తే అది వికర్మ. తర్వాత కృష్ణునికి మనకి మధ్య ఉన్న వ్యత్యాసం, ఇందాక కొన్ని పాయింట్స్ చూసాము, ఇక్కడ ఏం చెప్తున్నారు అంటే మాయను నియంత్రించువాడు కృష్ణుడు, కృష్ణుని రూపము శాశ్వతమైనది. అది మనం ఇందాక కూడా ఆ పాయింట్ని చూసాము. మాయను నియంత్రించేవాడు కృష్ణుడు, కృష్ణుని రూపము శాశ్వతమైనది. అలాగే మనము మాయ చేత మనము నియంత్రించబడతాం. నిన్న కూడా చెప్పుకున్నాము, మన శరీరము తాత్కాలికమైనది, ఇది మనందరికీ తెలుసు, ఎప్పటికీ ఉండేది కాదు. కానీ మనము మాయ అంటే ఈ ప్రకృతిలో మాయ ఉంది, ఆ మాయకు అందరం బద్ధులం అవుతాము. ఆ మాయ చెప్పినట్లుగా ఆ మాయకు లోబడి మనము ఇలా ఏది చేసినా ఆ మాయకు లోబడి చేస్తూ ఉంటాము అని అన్నారు. ఆ మాయ అంటే ఏమిటి అంటే సత్వరజ తమో గుణాలు అని చెప్పేసి చెప్పుకున్నాము. సత్వగుణం అంటే మంచితనము, రజోగుణం అంటే కోరికలు ఎక్కువగా ఉండటము, తమో గుణం అంటే అజ్ఞానంతో తప్పు మార్గంలో కూడా వెళ్ళటము. ఆ 3 గుణాలు మాయ అంటారు. ప్రతి ఒక్కళ్ళకి 1, 2 ఏదో ఒకటి, అన్ని గుణాలు ఉంటాయి, కాకపోతే ఒక్కొక్కసారి కొంతమందిలో కొన్ని ఎక్కువ ఉంటాయి, కొంతమందిలో కొన్ని తక్కువ ఉంటాయి అని చెప్తారు. సో ఈ మాయ చేత మనము ఈ 3 గుణాలతో మనము కర్మలు చేస్తూ కంట్రోల్ చేయబడుతున్నాము ఈ గుణాలతో. కానీ భగవంతుడే ఆ గుణాలను కూడా కంట్రోల్ చేస్తారు అని చెప్తా. అది మనకు భగవంతునికి ఉన్న వ్యత్యాసాల్లో ఒకటి. తర్వాత కృష్ణ రూపం శాశ్వతమైనది, మన శరీరము తాత్కాలికము. తర్వాత తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినాస్తత్వదర్శిన. సో ఇక్కడ అంటే గురువును ఎలా ప్రశ్నించి, గురువు జ్ఞానం గురించి మాట్లాడుకున్నాం కాబట్టి ఈ జ్ఞానాన్ని ఎలా పొందాలి అంటే మనం ఒక గురువును, సరి అయినటువంటి గురువును ఎంచుకుంటే మనం జ్ఞానాన్ని ఆయన మనకు ఉపదేశిస్తారు అన్నది ఇక్కడ భగవంతుడే స్వయంగా చెప్తున్నారు. తద్విద్ధి ప్రణిపాతేన, సో ఈ రకంగా పరిప్రశ్నేన సేవయ, ఒక గురువుని చేరి పరమ సత్యాన్ని తెలుసుకో. ఎలా పరిప్రశ్నేన సేవ చేసి, భక్తితో విధేయతతో ఆయనకు సేవ చేసి ఆయనను ప్రశ్నించు. ఎలాగూ భక్తితో సేవ చేసి అప్పుడు గురువు గారిని నీకున్న సందేహాలు అడుగు, ప్రశ్నించు. అప్పుడు ఉపదేక్ష్యంతితే జ్ఞానం, ఆయన నీకు జ్ఞానాన్ని ఉపదేశిస్తారు. జ్ఞానిన తత్వదర్శిన, ఎవరు ఆ తత్వాన్ని దర్శించినటువంటి జ్ఞానులు, అంటే గురువులు అంత గొప్పగా ఉండాలి, తత్వాన్ని దర్శించినటువంటి జ్ఞానులు. ఆ జ్ఞానుల దగ్గర నువ్వు వెళ్ళి వినయంగా సేవ చేసి అడిగితే వాళ్ళు తత్వాన్ని దర్శించిన వాళ్ళు కాబట్టి నీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తారు అని ఇక్కడ ఈ శ్లోకానికి అర్థం. ఒక గురువును చేరి పరమ సత్యాన్ని నేర్చుకో, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయి. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినవాడు, అంటే ఈ జ్ఞానాన్ని అర్థం చేసుకున్నవాడు అని అర్థం. జ్ఞానిన తత్వదర్శిన, ఆయన ఈ యథార్థ తత్వాన్ని, అంటే ఈ ఆత్మతత్వాన్ని, పరతత్వాన్ని అర్థం చేసుకుని దర్శించినవాడు అని చెప్తున్నారు. ఇక్కడ శ్రీకృష్ణ భగవానుడు, బలరాముడు చిన్నప్పుడు వాళ్ళు కూడా గురుకులంలో చేరి గురువు దగ్గర నేర్చుకున్నారు. సాందీపని ముని శ్రీకృష్ణుడి యొక్క గురువు. ఎవరు సాధించగలరు? శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరా సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. సో
ఈ జ్ఞానాన్ని ఎవరు సాధించగలుగుతారు అంటే శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు ఉన్నవాడు, తమ ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు. ఇంద్రియాలను నియంత్రించాలి అని మనం నిన్న కూడా చెప్పుకున్నాం. ఈ ఇంద్రియాలను నియంత్రించటం ఎవరైతే అభ్యాసం ప్రాక్టీస్ చేస్తారో వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. అంటే దేనికైనా మనము ఈ మనస్సును ఇంద్రియాలను రెండింటినీ కూడా నియంత్రించగలగాలి, కంట్రోల్ చేసుకోగలగాలి. అలా ఎవరైతే అభ్యాసం ప్రాక్టీస్ చేసి మనస్సును ఇంద్రియాలను కంట్రోల్ చేసుకుంటారో వాళ్ళు ఆధ్యాత్మిక జ్ఞానాన్ని పొందటానికి అర్హులవుతారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. సో ఏం చేయాలి అంటే మనము ఇంద్రియాలను మనస్సును అదుపులో పెట్టుకోవటానికి ప్రయత్నం చేయాలి. అలాంటి వాళ్ళు సాధించగలుగుతారు ఈ అలౌకిక జ్ఞానాన్ని అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. అగ్నశ్చ శ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మన. జ్ఞానము విశ్వాసము రెండు లేనివారు మరియు అనుమానం పడే స్వభావం కలవారు, అగ్నశ్చ అశ్రద్ధధానశ్చ, ఎవరైతే శ్రద్ధ లేదు, జ్ఞానము విశ్వాసము రెండు లేనివారు మరియు అనుమానం, సంశయాత్మ వినశ్యతి, ఎవరికైతే సంశయాలు అనుమానాలు ఉంటాయో అనుమానపడే స్వభావం కలవారు భగవద్ జ్ఞానాన్ని పొందలేరు. సో జ్ఞానము విశ్వాసం కూడా చాలా ముఖ్యం. భగవంతుడి మీద మనకు ఆ నమ్మకం, విశ్వాసం, ఫెయిత్ ఉండాలి. సో ఈ జ్ఞానము విశ్వాసము రెండు లేనివారు అనుమానం పడుతూ ఉన్నారా లేదా ఏదో అనే అనుమానం ఉంటే భగవద్ జ్ఞానాన్ని పొందలేరు. సందేహించే మనసు నాయంలో కోస్తినా పరో న సుఖం సంశయాత్మన. సో ఈ సంశయాత్మన, ఎవరికైతే ఈ సంశయ ఉంటుందో ఈ సంశయం గలవారికి నసుఖం, వాళ్ళకి ఇహలోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది ఉండదు. ఈ సందేహాలు సంశయాలు ఉన్న వాళ్లకు ఏ లోకంలో కూడా సుఖం అనేది ఉండదు అని చెప్తున్నారు. సో భగవంతుడి మీద భక్తి, భగవంతుడి మీద విశ్వాసము అనేది చాలా ముఖ్యం. అనుమానం పడకుండా ఆ విశ్వాసాన్ని పెంచుకోవటానికి ప్రయత్నించాలి. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనా చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. ఆతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానం నుండి మీ హృదయంలో తలెత్తిన సందేహాలను, సో మన సందేహాలన్నీ కూడా అజ్ఞానం నుంచే జనిస్తున్నాయి. ఈ సందేహాలను జ్ఞాన ఆయుధంతో ఖండించండి. అంటే జ్ఞానాన్ని సంపాదించుకుని ఆ సందేహాలను తీర్చుకోండి. ఓ భరత వంశస్థుడా, యోగంలో స్థితుడయి యుద్ధం చెయ్యి, లేచి. ఉత్తిష్టోత్తిష్ట, లేచి యోగంలో, ఈ యోగంలో ఏవి యోగము? జ్ఞానయోగం. అంటే ఈ బుద్ధి యోగం అంటే ఏమిటి? భగవంతుణ్ణి సంతృప్తిపరచటానికి దాని యొక్క ప్రతిఫలం ఆశించకుండా చేస్తాం మనకు, అది బుద్ధియోగం. సో ఈ యోగంలో నువ్వు స్థితుడవై లేచి యుద్ధం చెయ్యి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో సకల వేదాలన్నీ వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపుటకు ఈ 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కన్నా
వేరే తరోపాయం కనరాదు కలిసంతరణ ఉపనిషత్తు, ఇది నిన్న కూడా చూసాము. హరే కృష్ణ. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ. ఇంతటితో ఈ 4వ అధ్యాయం